ូនខ្មែរទឹកទី1បាទកញ្ញាលឹកស្លាអាវីដាអាយដលរបស់កញ្ញាគឺមឿនសុខុចបាទលើមឿនសុខុចសម្រាប់ច្រើនខែដោយសារបញ្ហារបួសបាក់ឆ្អឹងជើងពេលប៉ះជាមួយឡុងសំណាងហើយយើងមិនចាប់អារម្មណ៍ទស្សនាការប្រកួតទឹកទី1បាទគូទី1បាន2ទឹកគូទី2លក្ខណៈជំរុះខ្សែក្រវ៉ាត់បានមួយទឹកចុងទឹកទី1គូទី3បាទបកស្រាយបានចម្រៀង4បទបាទចូលដល់វគ្គទី3ហ្នឹងវគ្គបកស្រាយចម្រៀងបាទមូល2បទអ៊ីវ៉ា2បទឥឡូវចូលដល់ការប្រកួតគូនេះបាទគុណខ្មែរមិនទាន់ដឹងប្រមាណទឹកទេតែឲ្យតែបុកបដូរគ្នាដឹងតែមានម្នាក់អើយបាទតែថាវាយដឹងតែចាញ់ប្រេតុករួមរស់អាហ្នឹងអាចចប់ទឹកបាទបើថាចង់ឈ្នះចាញ់ខ្លាំងមែនតើអាចមិនចប់ទឹកទេបាទលោកមេតបគាត់យ៉ាងនេះបាទហើយគាត់លោកមេតបដូចដោយសារតែគាត់សាក់មេតបពួនអ៊ីចឹងហៅថាលោកគាត់លោកមេតបទៅបាទឥឡូវគាត់បន្ថែមសាក់ច្រើនបើបងប្អូនគាត់អត់ថាសូត្រវិសនាមួយទេអត់សាក់បាទឲ្យតែសាក់ចាំនឹងលួចតែសាក់ទាំងអស់ទៅពេលយេនីណាបាទឬក៏ប៉ោវិរិទ្ធហ្នឹងម្ដាយគាត់អត់ចូលចិត្តសាក់ទេចឹងបានតែនិយាយមកក៏មិនចង់ឲ្យប្តីសាក់គាត់មិនសាក់ទេបើធ្វើធារាឥឡូវកណ្ដាប់សាក់ខាងក្រោយខ្នងហើយតោះតែមានការយល់ព្រមពីគូសាដែរបាទបាទផ្ទះឆ្វេងម្ដាយពីសួនចន្ទនេះគាត់ជួបនេះច្រើនដងក៏មិនមែនតែដើមទឹកក៏មិនហ៊ានប្រហើនដែរព្រោះពេញដូចគ្នាខ្លាចប្រហែសអាចគ្រោះថ្នាក់ដោយមិញពុនម៉ាណូយជាមួយយកយ៉ាក់ឡាយអញ្ចឹងបាទដើមទឹកប្រហែលអញ្ចឹងមួយដៃមួយដៃពេញគឺមុនល្អពុនម៉ាណូយអត់ទាន់ស្វាងមកទៅសួរមិញទៅវល់វល់ខ្ញាល់ដល់ហើយទេបាទតែកឆ្វេងមួយនាទីចុងក្រោយក្នុងទឹកទី1បាទតតបេះបេះខាងក្រោមសិនបាទសួនយ៉ាងនេះការតតបេះបេះគេមិនសូវខ្លាចប៉ុន្មានទេគាត់ខ្លាចគាត់តតកាត់ចានកែងបកកែងពុកណាស់ណាມັນគេឲ្យញើព្រោះទៅនុងដៃចុះមកមកទៅនុងមកស្រួយស្រួយតែម្ដងបាទចោតតខាងក្រោមពីសួនយ៉ាងនេះធាក់ស្ដាំបាទធាក់ទុលបាទអ្នកទាំងពីរចេះធាក់ដូចគ្នាគាត់ណាឌីណាហ្នឹងគាត់ធាក់ជំនាញជាងបាទគាត់ថាគាត់ស៊ំនឹងព្រោះកន្លងមកឌីណាច្រើនតែធាក់ដៃគូឲ្យបោះបង្ការប្រកួតក៏ធ្លាប់ដែរមួយជើងមួយជើងហើយច្រត់និស័យទុលភ្នំហ្នឹងបាទតតឆ្វេងណែបេះតែចឹងក៏សេរីខាងបាក់សៃសាប់ដៃបងប្អូនបាទគឺជាចិត្តតតកញ្ចឹងកក៏ដូចជាកាត់ចាន់កញ្ចឹងកនឹងដូចជាមើលទៅសុខវាសនាបាទបន្សល់ការបាក់ច្មោះឲ្យឡុងជិនទូសំថ្ងៃកាប់មួយជើងទៀតអែនថប់បាទចាប់ទឹកទី1ទី2ចំនួនសងសឹករវាងសួនចាន់លីនិងយេនឌីណាបាទដាក់ឈ្មោះប៉ោប្រិទ្ធមិនសូវល្បីមកដាក់ឈ្មោះយេនឌីណាទៅបាទគេធ្លាប់ស្គាល់តាំងពីអើយមកអញ្ចឹងនៅតែល្បីអញ្ចឹងគាត់ឆ្វេងពីសួនចាន់នេះសងស្ដាំមួយជើងវិញពីយេនឌីណាចាន់នីធាក់ឆ្វេងបាទចាប់ដើមអង្អែលសាច់ឲ្យក្តៅឡើងក្តៅឡើងតាមរយៈការទាត់ស្រៀទៅវិញទៅមកហើយបាទក្តៅតិចទៀតដឹងតែមានអាវុធផ្នែកអាវុធគ្រោះថ្នាក់ចេញមកថែមនឹងបន្ថែមទៀតហើយបាទតែឌីណាបាទត្រឡប់ឌីណាលោកអ្នកដឹងហើយមិនងាយមិនងាយគេហៅថាចេញអាវុធគ្រោះថ្នាក់ឬក៏ពុកដៃគូដោយប្រការណាមួយទេលើកលែងតែវាក់លុយធំឬក៏ខ្សែក្រវ៉ាត់ការលុយធំខ្សែក្រវ៉ាត់ក៏ឌីណានៅតែប្រយ័ត្នផងអញ្ចឹងតើតែចាន់នេះនឹងជាអ្នកបញ្ជោះឲ្យឌីណាខឹងបើថាឌីណាមិនខឹងគឺមិនងាយទេបាទព្រោះថាគេវាយប្រយ័ត្នដើម្បីអីទីមួយថែរក្សាខ្លួនរស់ស៊ីរស់សប្តាហ៍ផងអត់ពីសង្វៀនស៊ីបេសង្វៀនពពផ្សេងផ្សេងទៀតព្រោះថាកលាករមកប្រកួតមកប្រកួតមិនដូចមុនជំនាន់មុន50,000 60,000 អីទេបាទឥឡូវសិត100បាទម្នាក់4,500ហើយបាទគិតជាលុយនឹងចូលម្នាក់ចង់2លានហើយនេះប៉ះដើមលុយលានទៀតបាទមកប្រកួតមកប្រកួតរមបានច្រើនគាត់ថាយើងបូជាញើសឈាមឆ្អឹងអីហ្នឹងបាទជីវិតអីហ្នឹងគាត់ថាដល់ជីវិតងាយទេគាត់ថាតោះតែម្នាក់ហ្នឹងគឺគេថាថ្ងៃសយមិនយល់ទេហៅថ្ងៃសយតែកម្រមានណាបាទអត់ឆ្វេងគាត់បេះខាងក្រោមពីសួនចាននេះវិញបាទតែកឆ្វេងតែកតាមសងវិញប
ัดตอดมาปลาแต่ดีนะตอดก็จันนี้มันเงยเต้ได้บุราดีนะตอดทะเลยิงจันนี้ก็ปัวบองจังก็แอนมันติ๊กพอดเลยแต่มาจันนี้ไอ้ตอดก็ดีนาโจลตอดไปทางกราวด์เด็ดบ้านนี่ตอดแบงตอดไปเช้าเต้ตารองแต่จบเล็กมันขังเลือดตั้งแต่เชียงมันก็แต่เย็นดีนะก็ดังเลยบ้านก็ดังเลยเวลาก็ดังเสือโดยที่นี่ไอ้กันดังกาการเชนอย่างบดจังก่อนประหยัดเนี่ยสำคัญจันนี้ส่วนจันนี้ก็จ้องชี้แนวเหมือนเดิมนะตอดนึกตอดซองวิ่งรองปราชอบไปเย็นดีนะจันนี้เรื่องทอยติ๊กทอยจันนั่งตัดตาเย็นดีนะโจกับเธอเอ้ยตอดไอ้ก็ตัดซองวิ่งโจมัดน้ำจันนี้ตัวตอดเตี้ยจับเชือกมันบอดได้ช่วยตัดลำกับวิ่งทอยพอดดีนะแท้จันนี้จับเชือกมันเจ้าเจงมาเจ้าแม่แต่ดีนะเนื้อแท้ปราตุ๊กตุ๊กออกมาเกี่ยวโจลตอดแม่ทางกราบไอ้ยาตัดเชือกตอดไอ้นักรูตนาวิ่งไปกล้องบาดยูลมาได้ยูลมาได้ปอดมาเลยกายจบตกจังกุ้งปีกร้อยโอ้ยบาดมาจากกุ้งมาจากกุ้งถือตอดสองประจบจบตึกตีปีเดี๋ยวปอดไก่เนี่ยเต้ก็ได้ไปอัดกอดไว้ไอ้งากระด้างนั่งผมเบียนแต่บางคนไปเนี่ยไปเจ๊กเกอร์งากระด้างผมเบียนอัดเจ๊งเดย์บ่าผมเบียนอัดเจ๊งเดย์แล้วตอดปีเจิงปีส่วนยันนี่บาสมกุณอตักประสัดกรรมเชียบสัดครบดำนักดำใบสมบูรณ์สมรำอีสานหนึ่งช่องตักปลาโคปอดช่วยโมเดนีนาโจจันนีเรียงถอยถอยแต่เปรย์จังกงกระโดดเยียดเตรียมแฉะตอดเตอร์ตอดมาตอดรับแฉะตุ๊ดมาโดนไหนมาไหนซ้ำแต่แอนอดนีนาไปเคลย์จันนีก็ประหยัดได้แฉะช่วยปีเย็นนีนาดีนาเนื้อแต่ดาวโดนปกโดนได้ตอดซ้ำโจลเอาเนี่ยสันมาโจลเอาดีนาจีเยี่ยมตุ๊กจงกงมวยมุนตุ๊กจงกงตามกระไรพี่ดีนาจันนี่จีเยี่ยมปะเทยบาดบุตรไอ้ลังอัดลอยเชียงดีนาตัวอัดเมียนไก่ไปก้าโลไอ้ยากระดาษสมรูลมาต่อการประกวดเดียดตั้งคมเมืองบุกเนี่ยแย่ช่วยตอดช่วยมาตอดเจงยังล้องดีนาดังนะรายจบดีนาเจงกับจันนี่ก็แอนนะแต่แอนมันพอดแค่มันติดโจบัวมาตัวกูก็ตอดทางกราวปีส่วนจันนี่สุดรวยล้องดึกเนี้ยเวลานึกเลี้ยงกินทรงหยงซองเวียนตักเฉินไปไอ้หยับปีได้ซองสนามเวงแน่บ้านปีได้ตอดไปทางกราวตอดช่วยซองจับเตียงมาวัดช่วยตอดทางกราวแต่ปีตองระบอยเย็นดีนาจันนี่ก่อนมือตุ้มสันรองไอ้ลางซองไว้นะมัดตื้อแต่ตอดสกัดมัดไก่จันนี่คือตลอดโบมตู้เชงมาลองจะปีดองในซาแต่กับตะลึกโคได้ยันไปไอ้ย้อยตอดจับเชือกบานดาวสองเวียนบานปีตอดกระวัดไปทางกระดอยมาวิ่งมากระดาษติดกับไอ้ถึงตึกสามเออรบคานต่อการประกวดดีนาโจเดียนจันนี่เรียงถอยดีนาตดแป้จันนี่อาเมย์มาทั้งวัดตะวินดีนาแท้ช่วยดีนาตดกังกระร้องจันนี่ไหวใบได้ช่วยตามหนึ่งซอยแต่ตั้งมาเตยเด็ดดีนาตดกังกระร้องนะกูตดกังกระร้องซองวิ่งมาแจ็คแอนมันติ๊กทอดเลยแท้ช่วยซองตะวินดึกเนี่ยดีนาตดจันนี่ถอยพัดจันนี่ดึงตามดีนาถอยวิ่งโจจอนะแล้วโจตัวมุกเฮ้ยอาเมะทางนั้นจะกงคนนั้นดังสนามมวยรองจอบเตียนดีนาซองมาวิ่งกายมาดูดเตรนมาคนนั้นดังมาจะกงวิ่งมาโจมาจะกงยี่รู้มันเนี่ยแจ้โดยเสียสมรอมแต่โจบุยมวยคือเหมือนพี่ได้มาดองมาจับตัดตีใบบาดตัดตีบุญบังโกลกระห้องมาส่วนจันนี้นั่งบังโกคิ้วเย็นดีนะนัดก็โซมาเชียร์ไซปีสำนักพวกไม้บังโอตุจิมุนมาเคยจะโกเย็นดึกนี้ท่านจะไปอารมณ์เอียงดีบ้างมาสมาคนนี้บาดโกปุ๊บปีใดแต่ปีใดนั่งสตับราจอบเลยนะตอดแม่กระห้องปีใดปิ้งปิ้งส่วนจันนี้นี่ว้าไปตึกชายรอมันแทนนี่น
าจังเรียนกระปุลมองดินนาข้าวช่วยเอาพอดบ้านไม่ชอบบ้านเลือดดินาไปสนามซองซองสนามโจดินามัดแก่ช่วยซองไว้แน่จับดามช่วยจันตีบูนเนี่ยกาเปล่าได้ไวไกลไกลจันนี่แท้ดินาจับบ้านโจลเอาโจลเอารถลุกไม่ตบแถมยังก็ไม่ตบจับบ้านได้จะงงไว้มาแหมมาช่วยจันตามตันตีบูนตามต้นเสียไม่ห้าประมาณนี้นะครับไว้ไกลๆไปกันนี้เนี่ยเลยจันนี่ดาโยลข้าวช่วยบ้านอาเมฟเวกติกบ้านตัวช่วยปีได้สองช่วยสนามสองไปด้วยกันเนี้ยปีได้ไปหมดได้ปรำประมวยได้แทะมาเชิงเดียดบ้านและจันนี่จะไว้ปวดตึกฉมอกมวยนี่นาแตะช่วยสนามวิ่งจันนี่คือตังคมจับเตียงจันนี่มาจันนี่ไว้จะคงช่วยตบนี่นาก็ตัวจะคงสนามตัววิ่งบ้านเอาแต่เตื้อเงินกับโบลมุกยังจังแต่ว่าเตื้อวิ่งได้เนี่ยต้องมีแบบวุฒิสโลดด้วยที่นี่คือทำกระนับได้ดีบ้านจับตีงระมูลมอสตัมปกมวยระบายเย็นดีนะได้ประจบได้แล้วจันนี้จันนี้แก่ช่วยจันเวนโดดไหนเนี่ยโดดไหนเนี่ยไก่บอลมาวิ่งไอ้ยาบ้านจันนี้ดับประมาณได้ได้ไว้เตื้อเอาโย่บ้านจับตึกตีบุญการดักประเมียนกากับน็อตปรำปีไปร้อยปฏิชรานมาตักติปรำเชียนโจดอตักไตปลอดหอยระเวียงส่วนจันนี้หนึ่งเย็นดีนาจันนี้ได้โจลเดาโจจะจะคงมวยดีนาซองจะคงมาวิ่งจันนี้ออกไปทางไกลแหลงไปมุกออกตื่นออกเมาออกตื่นออกเมาออกตื่นออกเมาทีนี้แน่ไม่ยากแน่ดามตักบุ้นมัดตื้อมัดเมาเอาดามตึกที่ปรับจะจะกงเตอร์จะจะกงเมาบ้านตะกำน้ำมันเมียนรบเตอร์รบเมาเจ้าจับเบาหมดพิงกราบล้างมันต่อการประกวดเนี้ยจันนี่โจปัดปีใดตำรังปวดตึกลุกมันต่อปิงจันนี่ได้โจตอนนี้จะกงจะจะกงจะโอ้ยวัดยัดจอมตะเลาพองมาต่อการประกวดเจ็บมาต่อเนี้ยจันนี่เตะช่วยมวยซันกัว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 นำไปเตะลีคุ้มไอ้เงยคุ้มนั่นมัดตามเราตามมัดบัดดีนาดีนาต่อช่วยพระราชวัตรจันนี่ตายโจลตายโจลจ่ายจะคงระบายส่วนจันนี่ดีนาเตะจ่ายจะคงช่วยดูจันนี่โอ้โหว่าจังจอลถ้าจะปาตะเลาไม่ใช่จับมันปัญญาปัญญาไปเมื่อตอนเนี้ยจันนี่ตัวช่วยมาไปดูมวยใจเตะล้อมันเต้นน้ำมวยโจ้ต้องเปรียตอนพอจันนี่ดึงมาดึงแวะดีนาทอยวิ่งปีใดรอส่วนจันนี่มาปีใดดีนาปรากไปจ้าจันนี่โจ้มัดแต่เอามุกอันมุกมีแต่ปรากไปไปซอยบาลูกูอันแค่มันเดินสุดโรยต่อการประกวดเด็ดจันนี่โจเด็ดดีนักเล็กก็โกจบจับตีมาจับจบอ่ะบาโจก็โกกราวเรียกจังหวะบ้านนะกลัวพองกัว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 ขนมกัวปวดตึกไว้ขนมเราถอยโจไปเด็ดดูดีดแน่ดังอังดังจังตักสบายกับล้างวันยังก่อบ่อยจะตาดูเลยตีมวยบานจำนั้นเปรียบเรียมแหะมาเชิงขนมจับมันปลาอ่อเต้บัดตดข้างกราบเลยตีได้ได้สาวบานมาได้จะในตอช่วยจับมันเตะช่วยมอบัดตดข้างกราบจันได้เบะมันมาได้วิ่งแน่ดีนักขังไปไงทางเบ็ดไปปีไหนจันนี่จับมอดีนาซอยดีนาซอยจันนี่เกลี้ยจบดีนาเตียงมาปะเวอร์มันกำลังจังจังดีนาว่ะพวกดีนาก็จับเตียงมาลอยเชียงใต้ละโขอันแคมป์นั้นก็ตรองไปตะกองจันนี่ก็มาได้โจเลยเอาแหย่ช่วยโจมัดปีไหนจะกงระบายจันนี่จะกงดีนาจอบตึกตีพรำตัวสกิจนสำหรับก
การประกวดปิงปรำตักนงจำนวนกูสองสักใจกรมแต่งปรำรุกปรำดอปันตุชนะจังโดยไอ้กิชันโดยชนะจีจุ๊บเนียนเดี๋ยวไปนี่บ้านมาเลยบังกุลเขียว